나이스 나이스 나이스. 다음에 어이구 어이구. 카운트. 자. 뭐하냐? 원래 내 건데 그냥 자. 소리. 오호! 괜찮아, 괜찮아, 괜찮아. 나이스, 나이스. 가네, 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 가네. 아유. 이 수업 다 잘해놓고 했어요.
어이? 에서 안 되냐? 강리에 막지 말라고. 야, 시야 22대 6이 뭐냐? 다 너야, 너야, 너. 괜찮아. 으쌰. 조심해라. 조심해. 오늘 큰 거였어. 샷! 더블 스키샷 슛!
옷만 좀 입어야지. 잘 뛰어. 좋아 좋아. 영주야 3번 스킬 3번 이거. 수원이랑 정이랑 너무 사이인 것 같은데. 좋아. 성일아 좀 할까? 이겼냐? 네. 여기 와야 돼. 이거 갑자기 미쳐가지고 못받아하게 하는데 눈부업으로 가고. 어색해요. 11분이라도 잘 어울리지 않아? 아니라 이렇게 해야지 너 7번 갈 수 있지. 아니 나 진짜. 와서 자. 야 미애가 밑선 맞아? 왜 밑선이야? 야 미애가 밑선이 맞아? 아드의 타렌트 센터. 와 박스 좋아. 박스 좋아. 좋아. 뭐야 너무 크다. 가네. 오버타임. 8초. 아! 집중해!
좋아. 야! 와우. 뭐야호. 수빈이 형, 안 보는 척 하면 그냥, 와, 이거 안 들어간 줄 알았을 거야. 수빈이 속실이 안 돼. 사이즈가 손실. 나이스 패스. 아이고. 오, 에이, 까비. 사이즈가 손실이야. 일반인은 저런 사이즈 없어. 야, 번호 너무 쉽게 낚이는 거 아니야? 오. 까비, 까비. 왜 안 돌아나와, 안 돌아나와. 딱 모이고. 와. 와. 오호! 지영이 형 허리 아프다, 지영이 형 허리 아파. 뭐라고? 본이 나이스 패스야. 본이 나이스 패스야. 설마? 굿샷, 굿샷. 아, 역시 진영이 형 센터. 아. 가네, 가네. 니 아직 슈트 하나도 못 쐈어. 괜찮아. 백코트 해야지 뭐해. 니야 백코트 해야지. 아유, 바로 올라가야지. 발. 발 맞았는데. 허리 존나 섹시하네. 살짝 보이는데. 잘해. 수비가 12년 된게 이렇게 느려 보이냐? 뭐야 이거? 수빈이 형 고개 숙였다. 수빈이 형 고개 숙였다.
들어가는 줄 알았는데. 갈게. 빨리. 왜 그래? 다시 하자. 수가 몇 개야? 수가 몇 개야? 좋아 좋아. 굿샷. 빨리 줘 빨리 안 되면.
옵션 옵션.
사, 삼. 아, 보니 좋아. 아유, 못 찍었다. 오늘 괜찮아. 백코트. 예. 굿패스. 오, 까비 까비.